ทีนี้เราทายนิชูแต่ค่าเคดูดูบ่เนาะเราจะเราเปลี่ยนทัศน์เดชเรียจางยังของสิ่งลีมามาเรื่องสุดตัวแรกซาดาวสังจ้าเราเน้นในกูเปลี่ยนตัวเรียค่าจ่ายสั่งลงลีดมีบ่เนาะดิลูมิวลีดสั่งชิมาชิสเวทารีสั่งบุลีดบ่เนาะดาลีดอุปดามาพัดได้ดีขันจีลีอันนี้ดิเซนสันสิจามีแค่ส่วนใหญ่ทีนี้สันสิบปัตมาส่งว่าจ้าเราสันสิติงเรียมาปาลาแต่บางคนกูมีบุเรียมาปาลาส่วนที่นั่งลงบ้างยังดาลีอาปาเลติละจอมบีสุดเลยเป็นสิ่งนี้สุดเลยขันจีเนาะแกอ่ะสุดนั่นก็คือนั่นก็คือว่าจะเราด่าดีลงงานสุดเลยเอเคียวอ่ะเอดาริยาเราสถิตในเรื่องมามาป่าแกอยู่ดาริเล่มาป่าด่าตะขาป่าวเลยเอามาโอ้ส่วนใหญ่ปิดตาปนเนาะชิเมรุปิดตาดาเราสถิตในเรื่องมาป่าเลยตัวนี้เอาป่าวเองป่าเลยแอนไนสุดเลยแลมปิอาราตัวลงเนี่ยส่วนใหญ่แอนสุดเลยอาจารย์เนี่ยบีอินดาริยาป่าลีเลยส่วนใหญ่จ้าเราโยสุดเลยซีซั่นบ่เนาะยอเตยဆိုတဲ့အစီအစဉ်ကဟာပြီးရင်သူကကြတော့ဒါဒီသူတို့နှစ်ယောက်ပေါင်းရင်ယောရခုဆိုတဲ့ဘုကင်းလောက်တဲ့ဟာကဲဒီတခါတော့နှလုံးတွဲလေးတွေများတယ်ကဲအဲ့ဒါဆိုရင်အရာကိုတလုံးချင်းစီသွားပြီးရောလည်လာကြည့်ကြရအောင်ကဲအဲ့ဒါဆိုရင်ပထမဆုံးတလုံးကကြတော့ပြင်ဆင်လာတဲ့ဂျွန်ဘီယာဂျွန်ပေါ့နော်ကဲအဲ့ဒါဆိုရင်ဂျွန်ဘီယာဂျွန်ပြင်ဆင်ခြင်းဆိုတာဘယ်လိုလေးလဲဆိုရင်ကြတော့ပြင်ဆင်နေတာကြတော့တို့ရေကူးဖို့ပြင်ဆင်နေလို့မှတ်တာအဲ့တော့ကြတော့ရေထဲမှာကိုကဒါလေးရငှက်ရဲ့ခန်းကြီးလို့ပြောခဲ့ဘူးလေနော်ဒါလေးရငှက်ရဲ့ခန်းကြီးအဲ့တော့ကြတော့ရေထဲမှာငှက်ကလေးအငှက်ကလေး10កောင်အဲ့တော့ကြတော့ငှက်ကလေး10កောင်ရှိရေပေါ့နော်အဲ့ဒီငှက်ကလေး10កောင်အရင်ရှင်းပြီးတော့အဲ့ဒါပြင်ဆင်လာအဲ့တော့ကြတော့ပြင်ဆင်နေဆိုတော့ဂျွန်ဘီယာဂျွန်ကဲဆိုရင်ဂျွန်ရဲ့ဒါလေးရဲ့ဆိုရင်ဂျွန်ဘီပြင်ဆင်လာရဲ့ပြီးရင်ဒါဆိုရင်ခီဂျွန်ဆိုတဲ့ဆန်ဒါဆိုရင်ဆူယီဂျွန်ဆိုတာလဲဆန်သူကအကုန်လုံးမှာကြတော့ဆန်စီအနီရောင်ဟိုအယောင်ပြထားတာမှာလေဒီမှာဂျွန်ကအဓိကစကားလုံးနော်အဲ့တော့ခီဂျွန်းနဲ့ဆွီဂျွန်းနဲ့ဘာကွာလဲဆိုရင်ကြတော့သူတို့နှစ်ယောက်ကပုံမှန်အားဖြင့်တော့အတူတူပဲခွဲမရမယ့်အခြေအနေဆိုရင်တော့ခီဂျွန်းကကြတော့သူဒီတဦးတယောက်ထဲရဲ့အတွေးနဲ့လည်းသတ်မှတ်တဲ့ဆံကိုတုံးလို့ရတယ်။ဥမာဆိုရင်ဝါတရှိကောက်မူတာခရရှိတော့ခီဂျွန်းကကျမသတ်မှတ်ထားတဲ့အကောင့်လေးဖိရမယ့်လူရဲ့စံညီစံတော်ညီကဘာရှိရမယ်ပေါ့နော်။အဲ့လိုမျိုးသတ်မှတ်ချက်အနေနဲ့လည်းတုံးတယ်လို့ဆွီဂျွန်းကကြတော့အဲ့လိုမဟုတ်ပဲနဲ့အများသတ်မှတ်ထားတဲ့စံညီစံညွန်းပေါ့နော်။ဒီကုမ္ပဏီကိုဝင်ရမယ့်လူရဲ့စံညီစံတော်ညီဘာဖြစ်ရမယ်လို့အဲ့လိုတော့နည်းနည်းလေးခွာတယ်။အဲ့တော့သူဒီဂျွန်းကဲဆွဲချက်နေနဲ့သွားရအောင်ဆွဲချက်နေနဲ့ဆိုရင်ခီကျုံးကရေးနော်1 2 3ပြီးသွားရင်ကြတော့ငှက်ကလေးဆွဲမယ်4 5 6 7 8 9 10 11ပြီးရင်10កောင်ဆိုတော့အောက်က10ဆွဲမယ်12 13အလုံးပေါင်းဆွဲချက်13ချက်ရှိရဲ့နော်ဒါတိခီ sorry ဂျွန်ဘီယာဂျွန်ဂျွန်ဘီသွားရင်ပြီးအဲ့တော့ဂျွန်ဘီမှာတခုတတိထားမိလားတော့မသိဘူးဒီလားဂျွန်ဘီယာဒီမှာကြည့်ဒီခန်းကြီးလေးကိုကြည့်ဒီခန်းကြီးလေးကိုကြည့်နည်းနည်းကွာတယ်တွေ့လားဘယ်နေရာကွာလဲဆိုရင်တိလားဒီနေရာကွာတယ်ဒီနေရာကကြတော့ तू ကဒီလိုပုံစံ तू ကဒီအမိုးလိုပုံစံ तू ကကြတော့အဲ့လိုမဟုတ်ဘဲနဲ့ဒီလိုပုံစံနှစ်မျိုးလုံးသုံးလို့ရရဲ့တိလားကို dictionary ရဲ့မှာရှာကြည့်ကြည့်တချို့ဟာအတာမျိုးတချို့ဟာအတာမျိုးတကယ်တမ်းဆွဲတဲ့ခါကျရင်တော့ဒါမျိုးဆွဲတယ်ဒါမျိုးဆွဲတယ်ပုံလေးစလုံးမှာတော့ဒါမျိုးဖြစ်တတ်တယ်ကဲအားဆိုရင်ဒီဂျွန်ဘီယာဘီဒီသူ့ရဲ့ပင်ကိုယ်တန်ထွက်ကစူနာရဲရုဆိုတဲ့တက်စင်တာသူ့ရဲ့ဝင်ရောမိရတော့ဘီအဲ့တော့ဒီနေရာလေးကဆက်စင်မှနေရဒီနေရာမှာလူဖြစ်ရမှာကဲအဲ့ဒါဆိုတက်စင်နေဆိုရင်ဘသူကတက်ရမှာလဲလူရတက်ရမှာလူကဘယ်ပုံမှာဗာလေးတက်မှာလဲလူကမျက်ပင်မျက်ပင်တွေကိုရှင်းပြီးတော့အမိုးလေးတက်မှာအဲ့တော့ကြာတော့အမိုးဆွဲတဲ့ခါကျရင်ကိုကဆွဲတဲ့ခါကျရင်ဆွဲချက်ပုံစံဆိုတော့ဒီလိုမဆွဲဘူးเนาะဒီလိုလေးဖြစ်သွားမယ်မိုးကကဲအဲ့ဒါဆိုရင်အမိုးလေးဆွဲတယ်အမိုးလေးအောက်မှာဘာဖြစ်အောင်လဲတုံးလို့ရအောင်လို့တက်မယ်အဲ့တော့တုံးပြူတယ်ဆိုတဲ့ဟာကိုဆွဲမယ်နော်ကဲအာဆိုရင်ဆန်စီတို့ဒါဒီဆိုနာရဲတို့ဆိုတဲ့တက်စင်လာပြီးရင်သူဒီခုနကဂျွန်းဘီမှာပါတဲ့ဘီပြီးရင်ဆဲဆွဘီဆိုတဲ့တက်စင်ချင်းမှာလည်းတုံးလေးရှိတယ်ကဲအာဆိုရင်တို့တွေဒီဆွဲချက်ကိုတစ်ခေါက်ပြန်ဆွဲကြည့်ရအောင်အဲ့တော့ကဲဆွဲချက်ကိုတစ်ခေါက်ပြန်ဆွဲကြည့်မယ်နော်အဲ့တော့ဒါဒီဂျွန်းဘီကအရင်ဆုံးလူလေးဆွဲတယ်1 2ပြီးရင်ကြတော့မျက်ပင်လေးကိုရှင်းမယ်3 4 5အမိုးလေးဆွဲမယ်6ပြီးတော့ရင်ထက်ချွဲခွန်ပြီးရင်အသုံးပြုရဲဆိုတဲ့ခန်းကြီးလေးထည့်မယ်8 9ပြီးရင်10 17 12เนาะကဲတော့သူကဆွဲတဲ့12ချက်ရှိတယ်ဂျွန်းဘီမှတ်မိလိုက်လားဂျွန်းဆိုတာကကြတော့ရေနဲ့ငှက်ကလေး10កောင်ဒီခန်းကြီး
พี่สุราจารอลูกาเนี่ยเป็นดีเดียวเช่นพี่ว่ามัวมาต้องลุยอย่างเป็นเส้นเนี่ยเนาะไอ้นั่งลงไปยิ้มบีน่าจะคุยว่าจารอลุงงั้นสุราเอกเหรอเออลุงงั้นมาที่กาบาลเลยสุราเอากาที่กาบเนาะเป็นจะเอากาที่กาบแกสุราลุงงั้นลูกเดียวดูดีเขามามาเสรีเนี่ยมีอมีชียามเองพี่ตัวไอ้จารอมัวก็มาซีอย่างเนี่ยขาใจที่มาที่บัวเอาเปล่าเลยเอากาเปล่าเลยบ่เนาะเอาเปล่าเลยนะคุชีไอ้เปล่าเลยนะคุเสียมาดีละแล้วจารอเว้นปากเนี่ยทับปากปนเนาะเว้นปากก็ทับปากลุยสีนี้อ่ะไหมอารมณ์มาทะเลใหญ่แล้วจะรอได้ที่เอ้ยสุดเลยค่ะแล้วถ้าจะรอเลยสวยจะกับเซนซิเบสวยไปอะไรแม่ดีละไม่เท่าท่าจะรอดีหัวจะรอเลยเซนซิบลูมาเท่าลุ่ยเซนมาบีลุ่ยตัวบาลีปงเตียนเนี่ยขาใจเนาะเท่าท่าไปไหมเนาะแล้วตัวไวไฟเนี่ยมาอย่าสุดเลยที่นี่อ่ะช่วงไวไฟเนี่ยเอาเพียงเลยแกสวยยังดีมาดีเอ้ยอยู่ตัวไหมเนาะเอ้ยอ่ะเจเนโตอามูสวยไหมเลงาโอเคปีนี้แต่ตัวไอพีอ่ะเปล่าลีเว้นเปล่าสวยไหมเช้าคงเช็ดปีนี้สวยไหมโก้นักเรียนชอบเปล่าสวยไหมแต่เสียสติเสน่ห์โอเคแล้วถ้าเอเกี่ยวสูงจารอลงงาเคเอเอยาจารอสีมันขังกวยเลยดีเคเอยาประมาณปลายเคเอเลยเคเอไซสูเลยสีบวายมาปลายค่ะแล้วดีขันจียาสีบวายหรือสีมันขังกวยมือรู้อะไรลูกเดินในสายเนี่ยค่ะปัจจุบันนับเปล่าปลายเป็นเคเอเอชาส่วนสิมังคังเวดูแต่ช่วงนี้อะไรใจมันนี่จ้าลุ่นเลยคอร์เลยแกอาส่วนที่แข็งจีเลยมันมีละเออจ้ารอตูดีปัญญาแต่เด็กเขาหมอมาสัตว์ต้องเสียชียามะเอาลิ้นเอาชียามะเนาะเอ้น่าจะคู่น่าจะคู่ว่าจ้ารอเป็นไหมเป็นเดชราจ้ารอพันลุ่มมาทายยาเลยส่วนจ้ารอที่ยาดีแต่ข้าเอาลิ้นชียามะละแต่ข้าเอาลิ้นอ่ะโอเนี่ยดูลุ่นไปตัวไอ้ลุ่มมาไหมเออแต่ข้าเอาลิ้นเอากระคาตาคานาโอลีเทไลเดเนาะแต่ข้าเอากระโอนแกส่วนท่าที่ไปเดี๋ยวสุดเลยชิเมดูชิเมดูว่าจิตวัตตาดูชิโกะไปเลยจ้ะชิมาดูก็จะเลยเดี๋ยวมาสายยาไปเนี่ยนาทักคู่นาทักคู่ว่าที่นั่นเรามาแต่จ่ายท้าพ่นนะฮิดาคู่ท้าไปด่าชิเมดูเราจะรออพยพไปส่วนยังอุยมีเจ็บบ้างเลยเดี๋ยวตู้เย่อพยพอุยมีอาไข่อพยพอุยมีอาเฮ่นอตระก้าอุลิเราจะรอเฮ่แกส่วนยังไข่เฮ่ส่วนยังอพยพเนี่ยไปปีนั้นคู่ว่าจะรอที่มาเฮียอีเย่นอกก็ไข่สุราขันนาเนาะขันกี่ดูบารัวฮะเฮียไข่สุราขันนาไปเต็งนะปีนี้จะรอเฮียแดนสุราจะรอสายไปตาโอเคแกส่วนยังสวยเจ้าแม่โอ้ตุ๊ดสวยจี้อ่ะฮัลโหลท่าที่สัตว์เชื่อชีเย่เนาะตุ๊ดสวยจี้เมย์ฮัลโหลตีตะกายสวยบีหนึ่งสองสามตะเพ็ดปีตัวยิ่งนอกตะเพ็ดงาปีตัวยิ่งชอบปีตัวเองคงสิแล้วก็ปีตัวเองกูจะเสียสติสติเฉยใช่ไหมเนาะแล้วปีเดียวจะเข้าบ่าวอุลิจะเข้าอุลิเกินนั่นทุกนั่นทุกว่าจะรออาจารย์เนี่ยอาจารย์เนี่ยรวยไปไม่มีละตัวเองยิ่งสาวที่มาไปเลยอ่ะมัวมานี่เรียกมาเลยไอ้กมาเลยที่เป็นเอามานี่เนี่ยตัวพี่อาจารย์เนี่ยตัวเราแล้วจะรอถ้าที่อาจารย์เนี่ยสุดเลยฮะแอนแล้วจะรอประมาณมีอาตรงตรงเลยแอนไหนอาจารย์เนี่ยแล้วไงสุราแล้วเนี่ยนะปีนเตยแอนสุราอาจารย์ปีละเนาะไอ้มาปาร์เรแอนแกอาสุยแอนสวยจะกับลูเล่แอนสวยจะกับจารอที่มาดีเสียจะสนั่นเฉยใช่ไหมจีเนโตอามูสวยไรบีกามาลิสวยไหมเลปีตัวยังงาชาวโอเคปีตัวยังเตเป็นสาวสวยไหมคงเชโกตเซ่ sorry เสียจะชี้อะปะแกส่วนจะจารอเสียใจชิมเนาะเราจารอมัวก็กำมาเลียที่เป็นเอามาเนียนตัวพี่เจนยันดาวไหมแกส่วนแอนสุราเจนยันปีตัวอีแอนปีนายลามาบ่นายสุราเราตีตายเราจารอลู่สุรากูพังเนี่ยกูพังเนี่ยมาเป็นเดียร์เราจารอพังเย่ลู่เย่เท่าไรดิเราส่วนตัวสุราหาอุจิตัวเย่อุยมียานายเราอุจิกาวะกาวะสุราเปลี่ยอุจิกาวะสุราตัวเองแบบปีนายเดียวดันสีปีตัวไหมแกพานายดีเลยคู่คู่นายส่วนปีด้วยชินายส่วนมิวด้วยข้านายส่วนเองด้วยอีนายสุราด้วยอุมาส่วนนิจูสายอีนายนั่นแต่เนี่ยด้วยมาพาลุยามันยาลุยามันบ่ตัวจ้ารู้สวยจะนี่เนี่ยลีจะสีเด้พังลีเย็นสวยไหมแต่เช็คนั่นเช็คปีนดูเลทไหมโตเลโอเคนั่นทุกนั่นทุกว่าจ้ารู้ย่อเตยสุดเลยนั่นลงว่าย่อเย็นละไหมเออเส้นเสียรอดีเอาก้าฮัลย์ยาจารอตัดแต่ลิตยาเด็กเรามาเมื่อส่วนช่อสุดเลยยักษ์คนในร่างปูดูดีเส้นเสียรอดีรู้ว่ามาถ่ายมาเออไอรู้ว่ามาถ่ายได้ไอขนาดขนาดเนื้อเส้นเนื้อลุ่มมาเลยเดมันเด็กเรามาเสียงดีละเออจารอมาเอมาอาราซีซินชิลูปอนอ่ะลุ่มมาถ่ายเออมาเอไอมาอาราซีซินชิเอส่วนย่อเตยยาย่อตัวจารอย่อที่มาชีมาอินเป็นตรงดีชีเ
เราจะรู้ย่อเตยสีเส้นเป็นย่อชูส่วนจะจะรู้สีเส้นนี่ลีลาจุดเด่นลีลาจุดเด่นมีย่อลีลาเป็นย่อเส้นส่วนจะรู้ผ้าเจ็ดอุมาส่วนที่โปรเจกต์ด้วยย่อเส้นพลาวก้อนอันนี้มีเปลี่ยนสีจุดเด่นบีดอตัดเฉทาเลยค่ะผ้าเจ็ดแต่จุดเด่นในส่วนที่เปลี่ยนสาวเนี่ยน้องท่าลีเป็นจุดเด่นบีดอด้วยท่าละแม่สาละย่อสูเป็นจุดเด่นบีดอแต่มาย่อยากคู่สุราคดีท่าละอะไรจุดเด่นคดีท่าละบุกีอันนี้มีก้อนมาลูกเราเอาไหมแกสุลีเจสีมาเย็นเสร็จไหมตัดเช่นนั่นเช่เอาเสร็จไหมโตลีมาอะไรอยู่เตยสิจริงสิโดแกนั่งคู่เตยอยู่ตัวไหมเอาเตยกำพิดเดียวยาคู่กับยาคู่ตัวไหมไอ้เราจะเรายาคู่สุราจะเราที่มาที่มัมสั่งซื้อมาเปลี่ยนเดี๋ยว sorry ไอ้เราจะเรายาคู่สุราจะเรามีเนี่ยมาชาร์จจะเปลี่ยนมีอาพิมโนอุมาส่วนยาคู่สั่งจูเนียส่วนจะเราเปลี่ยนมีอายาวตรงใจสีเดียสุราที่เปียบโนไอ้เราไม่ตรงเนี่ยแกอาสุยสสิรุจิยาตัวจารอยาคูกะชีมาไลดามยาคูเยนเอามาไลดาอุมายาคูซันจูเนียนสุยจารอเอายาวตรงเซลเอายาคูกอจูโตรุสุยจารอดอลางาเซลเอาลุตรงเนแกอาสุยกรีทาเรสุรากาเอชีเนชีทาบีรอทุบปูทาตะละกว่าฮีจีเรกิสาบอนอเอชีเยทุบปูไรเทไลเดไอทุบปูทาเรมาสลีเดสเทไลเนาะแกอาสุยจารอทากรีโอกรีทาเรสุเรยักสุกุอายาคูไอรอคุณาเปียวตุลจูเดนบีรอกรีทาราพูเกนลุทาเรยอยาคูปีงดียายาคูเยนเอากาสียาสุกุเยยักสุกุสูทาเร่ปีตัวเองทายยาจารอเคอีเย่นาวกายาคูเย่ชิงสูทาทะลุบอนอกดีทาราราจารอสาจุเคอียาคูตาจารอเซซูเย่ยาคูเย่เซซูยาคูจุดาเร่แกสุยินทายสุยจะกูตัวยาอ่างทายสุยจะกากูเจชิเมอาชีสาสุยเมเตเช่นเช่ตงเจ่ลีเจ่งาชาวอาชีปีตัวเองอาชีปีตัวเองนาวกาทบูเมคงสิกูนอกสุยจะกูเจชิเย่เรายักสุกูอายาคูนาดคูเอาไม่ใช่หรอกตอนเราเดินข้ามสายเพื่อตัวเองเราเดินข้ามสายจะมีอะไรลงไปดีไอ้แดงแดงเลยแกฮะส่วนยังสักสิรู้หัวปากกูตัวจี้อ่ะไอ้เราจะเราที่มาที่สาจีเมนอ่ะที่มาสั่งซื้อคุณอาเบียวเลยชีชิมกูเกะมาชีเดนมาชีเดนงักเลี้ยดเสกังจุดเดนบีร์เป็นเซนทาร์เลยจงบีอาจงนั่นก็คือลูกาทารีอาที่ลูกบังกันลิสเซทายเนาะลูเย่มีเป็นเย่ลูกามีเป็นเด็กอ่ะโมอ่ะมาเช่ไหมเช่นบีตัวเองต้องบีลูยาลูกไล่ไหมไอ้ราดีแต่เส้นนี้สุดเลยฮะชัวร์บาลีสุนัยรู้ตัวเยอโยมียาพีจุนบียาพีสุนัยรู้นั่นคือว่าจารอคำว่ามาเฉลี่ยตรงเฉลี่ยสี่เดียภาษาปองน่ะปองเยสี่ดากาลุงงานสุดเลยฮะเอเกียวนั่นคือถ้าก้าอุลียาจารอไปตัวเรศิมารู้ชิเมรู้ตัวเยอโยมียาเฮอุมาส่วนยังข้างเฮส่วนยังข้างอ่ะพูนนะเฮอ่ะไปตาพูนอ่ะไปตัวมารู้ส่วนยังชิมารู้ส่วนยังไปเดชิเมรู้อะไรไปเดนั่นคือกองมาลีอัมบัวกับกองมาลีที่เป็นที่เป็นเอามาหน้านี้ตัวเจนเนียตัวดาวแอนสุริฮะแอนนายแลนชนนะแอนสุริเจนเนียปีตัวเองจะรับผ่านเนี่ยมาเป็นลูกนี่ยาเร่เราจะรอที่อาทิตย์ตัวเองสุริอุชิตัวเองอุยมีอันนายอุมาส่วนข้างนายส่วนสันนิบอนอีนายส่วนตัวเองอุชิกาวาตัวเองแบบคุคุนายปีตัวเองนั่นคือมาเอไอเอมาราสิ่งที่ลูกยอดเตยสุริฮะเปลี่ยนเปลี่ยนแล้วลิจเนสุริยอชูปีตัวเองจะรอถ้าที่อาชีพทุบปูท่าตลอดยี่จีราคดีท่าท่าเลยฮะย่อยาคู่สุดเลยพวกเกนอมิโรยาคู่รูปินยักษ์สกุลอะไรมาตรงไหมเนาะแกส่วนใหญ่จะเสือชอบใส่ชาวลมยาวยาวตัวไอ้เนาะชอบใส่ชาวลมยาวยาวตัวไอ้สุดหรอที่อากาศหายอิสระใส่ที่อุกงพีปีตัวเองจะเสือพยาเปลี่ยนเนาะ